మహాత్మా జ్యోతిబా పూలే జయంతి నుండి ఈ తెలుగు నేల మీద 2 రాష్ట్రాల్లో బుద్ధిజీవులందరూ, బహుజనులందరూ, మానవీయులందరూ ఈ 22 ప్రతిజ్ఞలు చేయాల్సిందిగా ప్రకటిస్తున్నాం. 1956 అక్టోబర్ 14వ తారీఖున ప్రభుత్వం స్వీకరణ సందర్భంగా డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ ఈ 22 ప్రతిజ్ఞలు దీక్షాభూమిలో చేశాడు. నేను బ్రహ్మ విష్ణువులను దేవుళ్ళుగా భావించను, వారికి పూజలు చేయను. నేను రాముణ్ణి కృష్ణుణ్ణి ఈశ్వరుడు దేవునిగా భావించను, వారికి పూజలు చేయను. నేను గౌరీ గణపతి మొదలగు హిందూ మతం యొక్క ఏ దేవి దేవతలను అంగీకరించను, వారికి పూజలు చేయను. ఈశ్వరుడు అవతారాలెత్తాడని దానిని నేను విశ్వసించను. బుద్ధ భగవానుడు విష్ణువు యొక్క అవతారం అనేది అబద్ధమని, అది మూర్ఖపు ప్రచారంగా నేను భావిస్తున్నాను. నేను శ్రాద్ధాలు పెట్టను, పిండదానాలు చేయను. నేను బౌద్ధ ధర్మానికి విరుద్ధమగు ఏ విధమైన పనులను ఆచరించను. నేను ఏ కార్యాలను బ్రాహ్మణులచే జరిపించను. సర్వమానవ మాతృలు సమానమని భావిస్తాను. నేను సమతను స్థాపించుటకు ప్రయత్నిస్తాను. నేను బుద్ధ భగవానుడి ద్వారా చెప్పబడిన అష్టాంగ మార్గాన్ని అవలంబిస్తాను. నేను బుద్ధ భగవానుడి ద్వారా 10 పారమితులను పాటిస్తాను. నేను సర్వప్రాణుల యెడల దయాభావం కలిగి ఉంటాను. నేను దొంగ పనులు చేయను. నేను అబద్ధం చెప్పను. నేను వ్యభిచారం చేయను. నేను మద్యపానం చేయను. బౌద్ధ ధర్మ వితత్వాలైన జ్ఞానం, శీలం మరియు కరుణలను సమన్వయపరిచి నేను నా జీవనాన్ని సాగిస్తాను. మానవ క్షేమానికి హానికరమైన మానవులను అసమానులుగా, నీచులుగా భావించే నా పురాతన హిందూ ధర్మాన్ని త్యజించి నేను బౌద్ధ ధర్మాన్ని స్వీకరిస్తున్నాను. బౌద్ధ ధర్మం అధర్మమని నేను భావిస్తున్నాను. ఈ రోజు నుంచి నాకు నూతన జీవితం లభించినట్లుగా నేను భావిస్తున్నాను. ఇప్పటి నుండి నేను బుద్ధుని శిక్షానుసారంగా ప్రవర్తిస్తానని ప్రతిజ్ఞ చేస్తున్నాను. జై భీమ్, జై భీమ్, జై భీమ్. నమో బుద్ధాయ, నమో ధమ్మాయ, నమో సంఘాయ, సాధు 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 సాధు.